성경 말씀 御言葉をお読みいたします。 성경 말씀 읽도록 하겠습니다. コロサイ人への手紙2章6節から10節までです。 골로새서 2장 6절에서 10절까지입니다. 先に私が日本語で読みますので、その後皆さんで韓国語でお読みください。 제가 먼저 일본어를 읽은 뒤에 같이 합독해 주시면 감사하겠습니다. このようにあなた方は主キリストイエスを受け入れたのですから、キリストにあって歩みなさい。キリストのうちに根ざし、立てられ、教えられた通り信仰を固くし、あふれるばかりに感謝しなさい。虚しい騙し事の哲学によって誰かの囚われの身にならないように注意しなさい。それは人間の言い伝えによるもの、この世の諸々の霊によるものであり、キリストによるものではありません。キリストのうちにこそ神の満ち満ちたご性質が形をとって宿っています。あなた方はキリストにあって満たされているのです。キリストはすべての支配と権威の頭です。アーメン。 같이 6절에서 합독하시겠습니다. 그러므로 너희가 그리스도 예수를 주로 받았으니 그 안에서 행하되 그 안에 뿌리를 박으며 세움을 받아 교훈을 받은 대로 믿음에 굳게 서서 감사함을 넘치게 하라. 누가 헛된 속임수로 너희를 사로잡을까 주의하라. 이것은 사람의 전통과 세상의 초등학문을 따름이요 그리스도를 따름이 아니니라. 그 안에는 신성의 모든 충만이 육체로 거하시고 너희도 그 안에 충만하여졌으니 그는 모든 통치자와 권세의 머리시라. 아멘. 今週の日曜日の礼拝が終わって家に戻ってきました。 이번 주 일요일에 예배를 드리고 집으로 돌아왔습니다. で、韓国のこの次男に来るために荷物の準備をしようとしていました。 이 한국 진안에 오기 위해 짐을 준비하려고 했는데요. その時に電話がかかってきました。 그때 전화가 걸려왔습니다. それはこれから私は自殺しますというそういう話でした。 그 전화 내용은 저 이제 앞으로 자살하겠습니다라는 내용이었습니다. で、死ぬ前に神父様に話を聞いてみたいと。私は牧師なんですけども、日本人は牧師と神父が区別がつきません。 그래서 죽기 전에 신부님의 말씀을 듣고 싶다고 했는데요. 제가 목사님이지만 일본에서는 신부나 목사가 잘 구별이 되지 않기 때문입니다. それでどうして死にたいんですかと聞いたら、自分は生きる価値のないものだと、そういうふうに思うからですと言ってました。 그래서 왜 죽고 싶으시냐고 여쭤봤더니 자기는 그렇게 살만한 가치가 없는 사람이다라고 대답하셨습니다. で、その言葉を聞いて、神様は永遠の愛を持って人間を愛していますということを伝えて、基礎メッセージを伝えました。 그 이야기를 듣고 하나님은 영원한 사랑을 가지시고 인간을 사랑하신다는 얘기와 함께 기초 메시지를 전달했습니다. で、イエス様を心に信じて受け入れませんかとそのように話したら、受け入れますとおっしゃって受け入れの祈りをされました。 그리고 예수님을 믿고 영접하시겠냐고 여쭤봤을 때 영접하겠다고 하셔서 영접 기도를 했습니다. それで来週の日曜日に教会に来てくださいとそのようにお勧めしたら、はい行きますとおっしゃってました。 그래서 다음 주에 교회로 오시라고 했더니 오시겠다고 하셨습니다. 今度の日曜日その方がどのような方でまた実際に来られるのかすごく楽しみです。 그래서 이번 주 주일에 그분이 실제로 오셔서 어떤 분이실지 굉장히 기대가 됩니다. 最近神様の恵みによっていろんな方とのその出会いの門が開かれるようになりました。 그래서 하나님의 은혜로 인해 최근에 여러 가지 만남의 문이 열리게 되었습니다. で、今回はこのようにして、次男で3日間の海でのキャンプの時間が持てました。 그래서 이번에는 진안에서 하나님의 은혜로 3일 동안 캠프를 할 수 있게 되었습니다. で、その3日間基礎メッセージの6つが語られました。 그래서 그 3일 동안 기초 메시지 6가지에 대해서 이야기했는데요. それがキリストに根ざすということです。 그것이 그리스도의 뿌리를 박는 것입니다. 建物を建てるためには下に根を下ろすことが非常に重要です。 건물을 세우기 위해서는 땅에 뿌리를 박는 것이 매우 중요합니다. で、この6つのメッセージを3日間聞きました。 그래서 이 6가지 메시지를 3일 동안 들었습니다. で、この基礎メッセージの6つの中に実は宝が隠されています。 이 기초 메시지 6가지 안에 실은 보화가 숨겨져 있습니다. この土の中に宝が隠されている、その宝を発見した人はどうなるでしょうか。 그 땅 안에 보화가 감춰져 있고 그 보화를 발견한 사람은 어떻게 될까요? 大喜びで
自分の例えば財産があったとするならば、それを全部売り払ったとしても、この土地を買いたいと当然そのように思うようになります。 아주 큰 기쁨으로 자신의 전 재산을 들여서라도 이 땅을 사고 싶어 할 것입니다. ですからマタイの16章の16節、 그렇기 때문에 마태복음 16장 16절 あなたは生ける神の御子キリストです。 주는 그리스도시요 살아계신 하나님의 아들이십니다. これが全ての始まりです。 이것이 모든 것의 시작입니다. で、宝を発見した人はヨハネの福音書の19章の30節、 이 보화를 발견한 사람은 요한복음 19장 30절입니다. 全て終わったとそのように思えるようになります。 모든 것이 끝났다고 생각하게 됩니다. で、全ての問題が完了したということは、今度はここに建物が建てられていくようになります。 모든 문제가 끝났다고 난 뒤부터는 여기에 건물을 세울 수 있게 됩니다. で、本当にこの建物が建て上がっていくかどうかというのは、このどれだけ根を下ろしたかということに関わってきます。 그럼 내가 정말 건물을 얼마나 쌓아 올리는지에 대해서는 얼만큼의 그 뿌리를 내렸는지에 따라 다릅니다. 高い大きな建物を建てようとするならば、深くキリストに根を下ろさなければなりません。 높고 큰 건물을 세우기 위해서는 깊게 그리스도로 뿌리를 내려야 됩니다. で、最近日本の牧師たちの集まりがあったんですけれども、 최근에 일본 목사님들의 모임이 있었는데요. その中である牧師が証しをされていました。 그 중에 어떤 목사님께서 간증을 해주셨습니다. タラパンのメッセージを聞いて、その日本人の方々は20年ぐらいになるんですけれども、 다락방 메시지를 들으면서 일본 분들이 한 20년 정도 됐는데요. 大体ほとんど何らかの問題を抱えてきた人が既存教会から移ってきました。 그래서 대부분 어떻게 여러 가지로 문제를 가지고 있던 분들이 기존 교회에서 옮겨 오신 분들입니다. で、この福音を聞いて少しずつ成長してきました。 그래서 이 복음을 듣고 조금씩 성장했습니다. でもその状態が良くなったり悪くなったりと波のように繰り返してきたそうです。 하지만 그 상태가 좋아졌다가 나빠졌다가 그 파도처럼 상태가 변화되었다고 합니다. で、大体20年ぐらい経って20年前に教会に来た人たちが今癒されてきたというようなそういう証でした。 그리고 이제 20년 정도 지나서 그때 교회에 왔던 분들이 이제 좀 치유가 되었다는 그런 간증을 해주셨습니다. その証をしたときにすごく時間が20年というとすごくかかるという感じがしたそうです。 그리고 그때 얘기를 했을 때 20년이나 걸렸다고 생각하니까 굉장히 많은 시간이 들었다는 생각이 들었습니다. それは日本で伝えられているこの福音のメッセージがあまり正確ではないからじゃないかとそのように思うかもしれません。 그럼 20년이나 걸렸다는 것은 일본에 전달되는 그 복음이 아주 정확하지 않기 때문이라고 생각하시는 분들도 있겠지요. ですからこのようにして集中してこの基礎メッセージの6つを聞き続けていたならば、そんな20年という時間は必要ではないと思います。 이렇게 집중해서 6가지 기초 메시지를 계속해서 들을 수 있는 시간이 있었다면 그렇게 20년이나 걸리지 않았을 것이라고 생각합니다. で、今日はこの基礎のメッセージのところは目に見えない部分の話ですけれども、立てられというところは目に見える部分です。 기초 메시지는 눈에 보이지 않는 부분인데요. 하지만 세워진 이 부분은 눈에 보이는 부분입니다. それでこの立てられている部分の実際の問題について3つ今日は見てみたいと思います。 이 세워진 부분, 실제적인 문제에 대해서 오늘 3가지 보도록 하겠습니다. 誰でも持っているその問題は人間関係のトラブルです。 누구라도 가지고 있는 그 문제는 인간관계에 있는 문제입니다. で、これに対して神様は和解の福音を与えてくださいました。 이것에 관해서 하나님께서는 화목의 복음을 주셨습니다. コロサイ人への手紙の1章の20節。 골로새서 1장 20절입니다. 人間は神様から離れて心において敵対していました。 인간은 하나님을 떠나서 마음으로 하나님과 원수가 되었습니다. そして悪い行いの中で生活していました。 그래서 악한 행실로 생활을 하고 있었습니다. その悪い行いの中の一番悪いものは偶像崇拝です。 그 악한 행실 중에 가장 나쁜 것은 우상숭배입니다. なぜ偶像崇拝をするのでしょうか。 왜 우상숭배를 하냐면요. 1章の13節にありますように暗闇の圧政に捉えられているからです。 1장 13절에 써 있는 대로 흑암의 권세 아래에 있기 때문입니다. 暗闇の圧政っていうのはサタンと悪霊の支配ということです。 흑암의 압제, 흑암의 권세라는 것은 사단의 지배를 받는다는 것입니다. そこに捉えられているので
苦しめられて偶像礼拝をする以外にありません。 거기에 잡혀서 굉장히 고통받으며 우상숭배를 할 수밖에 없습니다. だから日本は八百万の神々の国です。 그렇기 때문에 일본은 800만 귀신의 나라입니다. それは800万の神がいるということではありません。 그것은 실제로 800만의 귀신이 있다는 뜻은 아닙니다. すべてを神にしてしまうという国です。 모든 것을 신으로 섬긴다는 것입니다. ですから偶像崇拝をするということは神様を憎んでますということです。 그렇기 때문에 우상숭배를 한다는 것은 하나님을 미워한다는 뜻입니다. 憎まれている神様の方で人間を滅ぼせばそれで終わりです。 원망받는 하나님의 입장에서 인간을 멸망시키면 뭐 그걸로 끝나겠지요. しかしそうしないでご自分の御子をこの世に使わせてくださいました。 하지만 그렇게 하지 않으시고 자신의 독생자 아들을 이 세상에 보내주셨습니다. 御子の血によって神との平和を持つことができるようにしてくださいました。 아들의 피로 인해 하나님과 화평케 하도록 하셨습니다. その血によってすべての罪が許されました。 그것으로 인해 모든 죄가 용서받았습니다. 暗闇の圧政から愛する御子のご支配に移されました。 흑암의 권세에서부터 사랑하는 하나님의 아들의 지배 아래로 옮겨졌습니다. そのようにして神様の子供になった私たちに和解の務めを与えてくださいました。 그렇게 해서 하나님의 자녀된 우리들에게 화목하게 하는 직분을 주셨습니다. 第二コリント人への手紙の6章の18節、5章の18節です。 고린도 후서 5장 18절 말씀입니다. 神との和解を受け入れなさいと。 하나님과의 화목함을 받으라고 キリストの大使としてこの福音のメッセージを伝えに私たちは行く使命、務めが与えられました。 우리가 그리스도의 대사로서 하나님 그 말씀을 전하는 사명이 주어졌습니다. ところが問題は自分の中にあるということです。 하지만 문제는 자기 안에 있는 것입니다. それは誰か自分を恨んでいる人がいるということです。 그것은 누군가가 자신을 원망하는 사람이 있는 것입니다. で、イエス様がおっしゃった言葉ですから、マタイの福音書の25章。 마태복음 25장 25章、マタイの福音書の5章の 마태복음 5장 24節と25節です。 24절에서 25절입니다. で、ここでイエス様は誰かに恨まれていることが気がついたならば、仲直りをしなさいとおっしゃいました。 누가 예수님께서는 누군가에게 원망을 받고 있다면 먼저 화목하라고 말씀하셨습니다. 普通に聞くと何か少し立法的で何々しなさいというような感じに移ります。 그냥 들으면 그냥 율법적으로 들릴지도 모르겠습니다. 和解しなさいと言われても悪いのは相手であって、自分にも少し悪いかもしれないけれども相手が悪いんだというそういう漱石三章の体質があります。 그리고 화목하라고 하다 할지라도 나쁜 건 상대방이고 나한테 조금의 잘못이 있을지도 모르겠지만 결과적으로는 상대방이 잘못이라는 그런 창세기 3장의 생각이 있습니다. それで立法的に和解しなさいと言われても和解することはできません。 그렇기 때문에 율법적으로 화목하라는 이야기를 들어도 화목하는 것이 불가능합니다. もしこのことが可能となるならば聖霊がすべてを教えてあります。 이것이 가능하다면 성령이 알려주셨기 때문입니다. 私があなた方に話した言葉を聖霊が思い起こさせてくださいますとイエス様が言われました。 성령님께서 우리에게 하는 말을 알려주실 것이라고 하셨습니다. つまり聖霊の導きと御言葉によってこの恨まれているとか訴えられそうになっているという問題を解決することができるということです。 그럼 성령의 인도와 성령의 말씀으로 인해서 이렇게 원망을 받고 있다든지 아니면 누가 고발하는 그 문제가 해결된다는 것입니다. 私自身の例えでお話ししますけれども、 제 얘기를 하자면요. イエス様を信じたばかりの時に 예수님을 감 믿었을 때 ほとんど未信者の状態でした。 거의 불신자 상태였는데요. で、東京に住んでいる友達の家に遊びに行きました。 그래서 도쿄에 살고 있는 친구네 집에 놀러 갔습니다. で、一泊泊まって次の日の朝帰ろうとした時に車をぶつけてしまいました。 그리고 1박하고 집에 돌아가려고 했을 때 차로 부딪혀 사고가 났습니다. で、お互いにそこで口論になりました。 그때 서로 박았기 때문에 싸우게 お互いに 됐는데요. 相手が悪いと。 상대방이 나쁘다고. しかし、そういうふうに続けている時にちょっとまずいことになりそうだというそういう思いがありました。 그렇게 계속되어질 때 이거 좀 안 좋게 일이 생기겠다는 식으로 생각이 들었습니다. なぜならば 100% 悪いのは私の方だったからです。 왜냐하면 100% 과실이 있었던 게 저였기 때문입니다. その時に
神様の言葉が望みました。 그때 하나님의 말씀이 임했습니다. 仲直りしなさいと、 화목하라고, 和解しなさいと。 화평하라고. それで突然私は態度を変えて、すみませんでした、許してくださいとお詫びをしました。 그때 갑자기 제 태도를 바꿔서 정말 죄송하다고 용서해달라고 말씀드렸습니다. するとその人は、気をつけて生きなさいと、そのように許してくれました。 그래서 그때 조심해서 가시라고 그냥 저를 용서해 주셨습니다. 神様のそのような導き、御心の中で和解が成り立つということです。 하나님의 그런 인도, 그런 속에서 이 화목한다는 것이 성립되는 것입니다. 神様との平和が与えられている人は、今度は平和を作る人になります。 그럼 하나님을 화평이 임한 자에는 그 다음부터는 화평케 하는 사람이 됩니다. それがキリストの弟子ということです。 그것이 그리스도의 제자인 것입니다. 2番目には 두 번째는 健康の問題があります。 건강 문제가 있습니다. これはほとんどの人が抱えている問題です。 아마 모든 사람이 가지고 계실 것이라고 생각합니다. これに対しては十字架の福音です。 이것은 이제 십자가의 복음입니다. イザヤ書の53章4節です。 이사야서 53장 4절입니다. キリストが私たちの病を負って、そして罪を担って十字架で死んでくださったということです。 그리스도께서 우리의 질고를 지고 십자가에서 매달리신 것입니다. その打たれた傷によってあなた方は癒されたのです。 그가 맞으심으로 인해 우리가 채찍을 맞음으로 우리가 나음을 받았습니다. 神様にとって癒すことは難しいことではありません。 하나님은 치유하시는 것이 어려운 분이 아니십니다. 私は主、あなたを癒すものであるとおっしゃいました。 나는 주고 나는 여호와고 너는 치유받는 사람이라고 하셨습니다. それでこの十字架の福音を受けたパウロが言いました。 그래서 이 십자가의 복음을 받은 바울이 말했습니다. 私が生きること、死ぬこと、それはどちらでもいいと。 내가 사는 것도 좋고 죽는 것도 좋다고. フィリピ人への手紙の1章の20節。 빌립보서 1장 21절입니다. 私にとって生きることはキリスト、死ぬことも益です。 내게 사는 것이 그리스도니 죽는 것도 유익함이라. 私がキリストを信じたその動機は、ただ天国に行きたいということだけでした。 제가 그리스도를 믿게 된 그 동기는 단지 천국에 가기 위함이었습니다. ですからいつでも天国に行きたいというそういう思いで信仰生活を始めました。 언제나 천국에 가고 싶다는 그 마음으로 신앙생활을 시작했습니다. 早くイエス様が来られてこの世は終わってほしいなとそういう思いでいっぱいでした。 빨리 예수님이 오셔서 이 세상이 끝났으면 좋겠다는 생각으로 가득 차 있었습니다. あまりにもこの世は空の空、虚しすぎると。 너무 이 세상이 허무하고 허무하다고. しかし天国に行ったら素晴らしい光景が聖書で描かれています。 하지만 천국에 가면 엄청난 훌륭한 광경들이 펼쳐져 있다고 성경에 쓰여 있었습니다. つまり私にとって生きることはキリストというそのキリストがほとんどわからないということです。 즉 제가 사는 것이 그리스도니 여기에 그리스도가 거의 이해를 하지 못했던 것입니다. それで死ぬことが益ですと思うわけです。 그렇기 때문에 죽는 것이 유익하다고 생각하는 것입니다. もしかすると、エリアという預言者もそうだったのかなと思ったりします。 그래서 혹시 엘리야 선지자도 그랬던 건 아닐까라는 생각이 들기도 합니다. エリアはものすごい祈りの答えを神様から受けました。 엘리야는 엄청난 기도 응답을 받았는데요. しかしこのエリアがもう十分ですから死なせてくださいと訴えました。 하지만 엘리야가 뭐 충분한 족하니 이제 나를 데려가 달라고 하였습니다. まだこのエリアの時代には世々にわたって福音キリストが奥義として隠されていた。そのためにエリアはやはり死の方が勝っていたのかもしれません。 하지만 엘리야 시대에는 아직 그 신비의 계시가 감춰져 있었기 때문에 아직 엘리야도 죽는 게 더 나았을 것이라고 생각했을지도 모릅니다. しかし神様はその願いに応えられませんでした。 하지만 하나님은 그 기도에 응답하지 않으셨습니다. それは7000の弟子がいるということです。 하지만 왜냐하면 7,000명의 제자가 있었기 때문입니다. パウロもどちらでもいいけれども、もし生きる方が、もし生きるならば豊かな実を結ぶと、そのようにパウロは告白しました。 바울도 어느 것도 다 괜찮지만 사는 것이 좋다면 열매를 맺는다고 それで 생각했습니다. 今ここにいる皆さんが全員天に上げられてしまったらどうなるのでしょうか。 여기 있는 여러분들이 전부 다 천국에 올라가신다면 어떻게 될까요?
それは神様の大きな損失です。 그렇다면 하나님의 엄청난 손실인 것입니다. なぜならばこの7000弟子を探す人たちがこれだけ減ってしまうからです。 왜냐하면 7천 제자를 찾는 이 제자들이 이 수만큼 줄어드는 것이기 때문입니다. 神様はご自身のこの御心を成し遂げるためには皆さんを生きながらえさせなければなりません。 그렇기 때문에 하나님의 이 계획을 성취시키기 위해서 여러분들을 살리는 것입니다. それであなた方のうちに宿っているキリストの御霊によってとおっしゃいました。 그리고 이 안에 거하는 그 성령으로 인해라고 말씀하셨습니다. あなた方の死ぬべき体を生かしてくださいます。 죽을 수밖에 없었던 우리의 몸을 살려주셨습니다. 3番目に経済の問題です。 세 번째로 경제 문제입니다. で、経済の問題の解決は何でしょうか。 경제 문제 해결은 무엇일까요? それは御座から光の経済が与えられるということです。 그것은 보좌로부터 빛의 경제가 임하는 것입니다. それでイエス様が神の国の福音をおっしゃいました。 그래서 예수님께서 하나님 나라의 복음에 대해서 말씀하셨습니다. マタイの福音書の6章の33節。 마태복음 6장 33절입니다. 神の国とその義とをまず第一に求めなさい。 그의 나라와 그의 일을 먼저 구하라. 神の国を第一に求めるということはどういうことでしょうか。 하나님 나라를 제일 먼저 구한다는 것은 어떤 뜻일까요? 私の名前が高められるのではなく、イエス様の皆が崇められますようにということです。 내 이름이 아니라 예수님의 이름이 높임을 받는 것입니다. 私の支配が拡大するのではなく、神の国が拡大しますようにということです。 내 지배가 확장되는 것이 아니라 하나님의 나라가 확장되는 것입니다. 私の心の思うままになるのではなくて、あなたの御心の通りになさってください。 내 마음대로 되는 것이 아니라 하나님의 말씀대로 하나님의 뜻대로 되는 것입니다. 本当にこのように心から求めたならばどうなるのでしょうか。 정말 이렇게 마음속으로 그렇게 원한다면 어떻게 될까요? すぐに来る答えがあります。 바로 오는 응답이 있습니다. 詩編の23編の一節です。 10편, 23편 1절입니다. 主は私の羊飼い、私には乏しいことがありません。 여호와 나의 목자시니 내게 부족함이 없으리로다. つまり、すべての必要を与えてくださるということです。 즉 모든 필요를 채워주시는 것입니다. 今まで神の国を第一に求めた人で、本当に食べるもの、着るもの、飲むもののなくなった人に出会ったことがありません。 저는 지금까지 먼저 그의 나라를 구한 사람 중에 먹는 것, 마시는 것이 부족한 사람을 만난 적이 없습니다. 3日間海辺に行って、基礎メッセージを聞いてきましたけれども、 3일 동안 바닷가에 가서 기초 메시지를 들었는데요. まあ普通3食食べてる人にとって2食はちょっときつかったかもしれません。 평상시에 3끼 드시는 분들에게 2끼만 먹는 것은 좀 힘드셨을 수도 있을 것 같습니다. でも3日間断食祈祷してくださいと言われるよりはすごく楽だったと思います。 하지만 3일 동안 금식기도 해달라는 것보다는 훨씬 괜찮았다고 생각합니다. また着ている洋服も、まあ今まで持っていたその洋服を毎日着ることができました。 그리고 옷도 평상시에 입던 것처럼 입을 수 있게 되었고요. で、住んでるところはというとテントでした。 그리고 사는 곳은 어디서 있었냐면 텐트에 있었습니다. そこで3日間生活すると、どれほど普段の生活が便利で快適な生活をしているのかということに気づかれると思います。 그리고 그 텐트에 살면 내가 지금까지 얼마나 편리하고 쾌적한 생활을 했는지 알 수 있을 것이라고 생각합니다. ですから溢れるばかり感謝しなさいとあります。 그래서 넘치도록 감사하라고 되어 있습니다. すべての衣食住がもう与えられているからです。 모든 의식주가 이미 응답되어 주어져 있기 때문입니다. ですから3日間の集中の時間は現代の仮夜祭りというものだなと思いながら眺めていました。 그래서 3일 동안의 그 훌 집중은 정말 현대의 수장절이라는 생각이 들었습니다. あまりにも豊かになって便利になってしまうと、いらないものまでいっぱい集まってしまいます。 너무나 편리한 생활을 하면 필요 없는 것까지 잔뜩 모으게 되는데요. それであなた方は元荒野にいた時にはどんな生活をしていたか思い出しなさいと。 그래서 정말 광야 생활할 때 어떤 생활했는지 기억해내라고. そこでは毎日がテント生活でした。 거기서 매일매일 막을 중심으로 생활했습니다. しかも3日ではなくて40年でした。 그래서 3일이 아니라 40년 동안. 本当に神様の一方的な恵みと憐れみです。 정말 그것이 하나님의 일방적인 은혜고
긍휼입니다. で、その次に与えられる答えは何でしょうか。 그리고 그 다음에 주어지는 응답은 무엇일까요? 詩編の23編の5節です。 시편 23편 5절입니다. 主は私の頭に油を注いでくださいます。 주께서 기름을 내 머리에 부으셨으니 私の杯は溢れています。 내 잔이 넘치나이다. 今朝の蒼天にありましたように、神殿から流れてくる水が皆さん一人一人に注がれてきます。 오늘 새벽 예배 때 말씀하신 것처럼 여러분 한 명 한 명에게 성전에서 흘러나오는 물이 넘쳐나는 것입니다. 誰でも乾いているならとイエス様がおっしゃいました。 누구라도 목마른 자가 있다면 祭りで満たされなかった群衆です。 그 축제로 채워질 수 없었던 그 군중들이 私のもとにいつも来て、いつも飲みなさいとおっしゃいました。 예수님께서 나에게로 와서 마시라고 하셨습니다. そうするならば、生ける水の川があなた方の心の奥底から流れ出るようになる。 그럴 때는 그 마음속 깊은 곳에부터 생수의 강이 흘러나온다고 말씀하셨습니다. その約束を体験したのがこのダビデでした。 그 언약을 체험한 것이 다윗이었습니다. で、ダビデから1000年ほどの間、このことが隠されていました。 그리고 그 다윗부터 1000년 동안 이 언약이 숨겨져 있었습니다. 福音は世々にわたって長い間隠されてきたとあります。 이 복음은 영세전부터 감춰져 있다고 되어 있었습니다. で、パウロがこの福音を発見しました。 그 바울이 이 복음을 발견하였습니다. それは神様がぜひ知らせたいと思っている奥義なのですと言われました。 이건 하나님이 밝히고 싶어하는 신비의 계시라고 되어 있습니다. それは何でしょうか。 그것이 무엇인가요? あなた方の中におられるキリストです。 너희 안에 계시는 그리스도입니다. この土の器の中に宝を持っているのです。 이 질그릇 안에 보화를 가지고 있는 것입니다. 何か新しいメッセージを聞いたりとか、 뭔가 새로운 메시지를 듣는다든지 何か知らないようなことを知りたいとか、 뭔가 모르는 것을 알고 싶다든지 そういう中に宝があるのではなくて、もうすでに聞いてきたメッセージの中に宝は隠されているということです。 거기에 보화가 있는 것이 아니라 이미 들어온 그 메시지 안에 보화가 있는 것입니다. このキリストのうちに知恵と知識との宝がすべて隠されています。 이 그리스도 안에 지혜와 지식의 보화가 숨겨져 있습니다. ですから、自分のこの土の器の中に知恵と知識の宝であるキリストが内住しておられる。 이 내 질그릇 속에 지혜와 지식의 보화인 그리스도께서 내주하고 계십니다. イエス様をキリストとして信じて受け入れたときに、キリストはどこにいますかと質問します。 예수를 그리스도로 영접했을 때 예수님은 어디 계시냐고 질문합니다. 大体普通それで頭の理解のある方は私の中にと言います。 대부분 그렇게 이해가 되시는 분들은 제 속에 계신다고 대답하십니다. で、その時にこの今まで長い間隠されていたキリストの奥義がその人に表されたのでしょうか。 그러면 그때 정말 영세전부터 감춰졌던 그 신비의 계시가 그 사람에게 나타난 것일까요? そのような人はほとんど今まで見たことがありません。 그렇게 바로 나타난 사람은 지금까지 별로 만나본 적이 없습니다. 自分が罪許されているのか、救われているのか、祈りが答えられているのか、そのような確信さえも受け入れた時にはない人たちがだいぶいます。 내가 죄를 용서받았는지 구원받았는지 어떻게 됐는지 그런 감각이 없는 구원받은 그 상태에서는 잘 모르는 사람들이 많습니다. ですから5つの確信を尋ねても5つ全部ありますと答えた人はほとんどいませんでした。 그래서 5가지 확신에 대해서 물어봐도 5가지 확신 5가지를 다 가지고 있다는 분을 거의 만나보지 못했습니다. それで神様の恵みの中でキリストに深く根を下ろして基礎メッセージを聞き続けているとどうなるのでしょうか。 그렇기 때문에 이 기초 메시지를 뿌리를 깊게 내리면서 기초 메시지를 계속 듣는다면 어떻게 될까요? ある日衝撃を受けると思います。 어느 날 충격을 받을 것입니다. 衝撃を受けるということは今までそのことは知らなかったということです。 충격을 받았다는 것은 지금까지 그 사실을 몰랐다는 것입니다. このマタイの福音書の16章の16節もこれも奥義です。 이 마태복음 16장 16절 이것도 비밀입니다. このことをあなた方に明らかにしたのは天にいます私の父ですとおっしゃいました。 이것을 너에게 알게 한 것은 하늘에 계신 내 아버지라고 예수님께서 말씀하셨습니다. キム・ドンウォン牧師がインマヌエル祈祷院で当時このメッセージを劉牧師から聞いて衝撃を受けた
とそういう証を聞いたことがありました。 김동원 목사님께서 예전에 임마누엘 기도원에서 류 목사님께 이 메시지를 듣고 충격을 받았다는 그런 간증을 하신 적이 있었는데요. その時3日ぐらいずっと涙を流しながらその集会に出ていたというそういう証だったと思います。 그래서 3일 정도 계속 눈물을 흘리면서 그 집회에 참석했다는 이야기였던 것으로 기억합니다. 衝撃を受けるということはそういうことです。 충격을 받는다는 것은 그런 것입니다. 牧師ですからイエス様が神の御子キリストだということは知らないはずがありません。 예, 물론 목사이기 때문에 하나님의 아들 그리스도 예수님이 그러시다는 것은 몰랐을 리가 없습니다. しかしその時に知ったということです。 하지만 그때 알은 것입니다. ある日知りましたという賛美歌があります。 어느 날 나는 알았다는 그런 찬송가도 있는데요. イエスはキリストであることを。 예수님이 그리스도시라는 것을 その賛美歌を作った人も衝撃を受けたと思います。 그 찬송을 지은 사람도 찬양을 지은 사람도 충격을 받았을 것이라고 今ま 생각합니다. でイエス様がキリストであることを知らなかったので賛美歌が生まれたわけです。 예수님이 지금까지 예수가 그리스도라는 것을 몰랐기 때문에 그 찬송가가 찬양이 만들어진 것입니다. イエス様はどこに、キリストはどこにいますか？ 그리스도는 어디 계십니까? あなた方の中におられるキリスト。 너희 안에 계신 그리스도. これが神がぜひ知らせたいと生徒に願っていることなんですとパウロは書きました。 이것이 성도들에게 하나님이 너희에게 알리고 싶어하는 것이라고 바울이 썼습니다. このキリストのうちに知恵と知識の宝がすべて隠されているだけではありません。 이 그리스도 안에 지혜와 지식의 보화가 감춰져 있는 것뿐만 아닙니다. このキリストのうちに神の満ち満ちたご性質が形をとって宿っていますとあります。 그리스도 안에 정말 신성의 모든 충만이 육체로 거하시고라고 되어 있습니다. その方が土の器である私の中に、 그분이 질그릇된 우리에게, その方が土の器である皆さんの中に。 그분이 질그릇 되신 여러분 안에. もちろん頭ではすぐに理解できることです。 물론 머리로는 이해가 됩니다. でも実際にそのようなことが起こっているんだという奥義が悟ったならばどうなるのでしょうか。 하지만 그것이 실제로 일어나고 있다는 그 비밀을 깨달으면 어떻게 될까요? 本当に全ての問題は完了したということは当然のことだと思います。 정말 모든 문제가 끝났다. 이것은 정말 당연한 것이라고 생각합니다. それは人間関係のトラブルがなくなったからということでもありません。 그건 인간관계의 문제가 사라졌기 때문이 아닙니다. 病気が癒されたからということでもありません。 병이 치유됐기 때문도 아닙니다. 経済の問題がなくなったからということでもありません。 경제적인 문제가 없어졌기 때문도 아닙니다. この全ての問題を今抱えていたとしてもということです。 이 모든 문제를 끌어안고 있다고 할지라도 その方が自分の中におられる。 그분이 내 안에 계신다면 私と共におられて私の生涯を導いてください。 내 안에 계셔서 내 앞에 미래를 인도해 주신다면 そんなことがあり得るんだろうかという内容です。 그런 것이 정말 가능한 것인가 하는 내용입니다. ですからこの福音を悟ったパウロはどうなったのでしょうか。 그렇기 때문에 이 복음을 깨달은 바울은 어떻게 됐냐면요. 私はもうキリスト以外には述べ伝えないと言いました。 그리스도 외에는 말하지 않겠다고 했습니다. ただキリストだけを述べ伝える。 오직 그리스도만 말하겠다고. 苦闘しながら奮闘しているのですと。 그리고 분투한다고. 別に福音を伝えるのは楽ですと言ってるわけではありません。 복음을 전하는 것이 굉장히 편하고 좋은 일이라고 말하는 것이 아닙니다. 御言葉運動をすることはある意味では肉体とか時間とかいろんな意味で大変なことがいっぱいあると思います。 어떤 면에서는 복음을 전하는 것은 육체적이다 여러 가지로 힘든 일이 많이 있을 것이라고 생각되는데요. でも自分の力でやっているのではないと言いました。 하지만 내 힘으로 하는 것이 아니라고 했습니다. 私を強くしてくださるキリストの力によって労苦しながら奮闘しているのです。 나를 능력 주시는 자 안에서 내가 모든 것을 할 수 있는 것입니다. あなた方はキリストにあって満たされているのです。 당신은 그리스도 안에서 충만되어져 있습니다. この御言葉が信じる皆さん一人一人にその通りに成就することを主の皆でお祈りいたしま 이 す。 말씀을 믿는 여러분 한 분 한 분에게 이 말씀이 성취되기를 기도드립니다. お祈りします。 기도드리시겠습니다. 父なる神様、恵みを感謝をいたします。 하나님 아버지 은혜를 감사드립니다. 御言葉の戸を開いてください。 말씀의 문을 열어주세요. 福音の光が私たちの心を照らしてくださり、 복음의 빛이 우리의 빛을 비춰주셔서 悟りを与えてくださると信じます。 깨닫게 해주실 것을 믿습니다.
ここまで私たち一人一人にキリストの奥義を掲示してくださった主に、すべての栄光と誉れと賛美を捧げいたします。 지금까지 이렇게 신비의 계시를 알게 해주신 그리스도께 모든 영광을 돌려드립니다. その方がさらにキリストを深く正しく知ることができる知恵と啓示の御霊を与えてくださると信じます。 그분께서 그리스도를 몰게 하시는 모든 계시와 지혜를 주실 것을 믿습니다. イエス様の皆によってお祈りいたします。 예수 그리스도의 이름으로 기도드렸습니다. アーメン。